দোস্ত, এখনো পর্যন্ত অনেক মানষে হোয়াটসঅ্যাপ বানানি জানইন না, যেহেতু ইটা একদম শর্টকাট ব্যাপার, তারপরেও অনেক মানষে বানানি জানইন না, এইরকম মানুষ আছইন বানানি জানইন না। তে যারা বানানি জানো তারার তো কুনু সমস্যা নাই, যারা বানানি জানো না তা অইলে আপনারার লাগি এই ভিডিও, আপনারা ভিডিও লাস্ট পর্যন্ত দেখতে থাকবা। কিরকম বানানি যায় একদম সহজ তরিকা আমি আপনারারে দেখাইমু। তে এই যেন স্ক্রিন দেখতা পাইতরা, অনো স্ক্রিনো দেখিয়া আপনারা বালা করি বুঝিয়া জানতা পারবা। আর যদি এই চ্যানেলো প্রথম ভিজিট করি থাকইন, অনুরোধ করি সাবস্ক্রাইব করি লিবা, বেল আইকন বাজাই দিলিবা, কষ্ট করি একটা লাইক করি দিবা। তে চলো আমরা সবার ফার্স্টে মূল ভিডিওর দিকে যাই। তে সবার ফার্স্টে আপনার মোবাইল স্ক্রিনো যাইবাগি, ওখানো গিয়া আপনার play store open করি লিবা। Play store open করিয়া যদি আপনার হোয়াটসঅ্যাপ ইনস্টল করা থাকে না, তা অইলে ইনস্টল করি লিবা। আর যদি ইনস্টল করা থাকে, তা অইলে ওটারে ওপেন করি দিবা। হোয়াটসঅ্যাপ যখন ওপেন করবা, ওপেন করার পরে আপনার সামনে এরকম ইন্টারফেস আইবো। ইনো আপনার দেখতে পাইবা ল্যাঙ্গুয়েজ, আপনার যদি মানে যে ল্যাঙ্গুয়েজ আপনে ইউজ করইন, ও ল্যাঙ্গুয়েজ আপনার সিলেক্ট করি লিবা। যেমন মনে করইন আমি ইংলিশ কিছু পছন্দ, আমার ইংলিশ ওপেন করি দিলাম, ইংলিশ সিলেক্ট করি দিলাম। ইংলিশ সিলেক্ট করার পরে আপনার ওখানো নিচে কন্টিনিউ আছে, কন্টিনিউ করি দিবা। কন্টিনিউ যখন করি দিবা, নিচে এলাও আইবো, এলাওর অপশনো এলাও করিয়া দিলাইবা। তারপরে আপনার ওখানো আপনার নাম্বার দেওয়ার লাগি কইবো, মানে যে নাম্বার দি আপনে হোয়াটসঅ্যাপ বানাইতায়, ও নাম্বার একটা আপনার অনো দেওয়ার লাগি কইবো। এই নাম্বার আপনার খেয়াল রাখবা, এই নাম্বার যদি আপনার এই মোবাইলো ঢুকাইল থাকে, তা অইলে আপনার লাগি বেশি সুবিধা অইবো। তে যখন আপনার নাম্বার ওখানো ফিল করি দিবা, ফিল করার পরে আপনার নেক্সট আছে নিচে, নেক্সট করি দিবা। তে যখন নেক্সট করি দিবা, নেক্সট করার পরে আপনার ওখানো মানে নাম্বার শো করবো, ইনো আপনার কইবো ও নাম্বার নি, আপনারে অনো যাচাই করবো, তখন আপনে ইয়েস করি দিবা। ইয়েস যখন করি লিবা, ইয়েস করার পরে আপনার মোবাইলো ওটিপি একটা সেন্ড অইবো। তে অনো আপনার থুয়া দেওন লাগবো, ওটিপি একটা আপনার মোবাইলো আইবো। যখন আপনার মোবাইলো ওটিপি আই যাইবো, অটোমেটিকলি ফিল অই যাইবো গিয়া, যদি আপনার এই সিম এই মোবাইলো ঢুকাইল থাকে। তে যখন আপনার ওটিপি আই যাইবো গিয়া, আবার পরে আপনার মানে ভেরিফাই অই যাইবো গিয়া, এইরকম ইন্টারফেস আইবো, অনো আপনার কন্টিনিউ করিয়া দিলাইবা। কন্টিনিউ করিয়া দেওয়ার পরে ইনো আপনার এলাও আইবো, এলাও করিয়া দিলাইবা। এলাও করার পরে এই নাম্বার দি যদি আপনার পুরানা মানে পাসওয়ার্ড আর কুনুদিন খুলিছইন, তা অইলে এই মানে আপনার পুরানা প্রোফাইল যেটা, ওটা ওখানো শো করবো। আর যদি আপনার নয়া খুলইন, তা অইলে ওখানো প্রোফাইল সিলেক্ট করি লিবা, যে কুনু ফটো একটা আপনার লাগাই দিবা। তারপরে যদি আপনার চাইন ওখানো আপনার নাম লেখতা, তা অইলে আপনার যে কুনু কিছু আপনার ওখানো নাম লেখি লিবা, আপনার যে নাম আছে ও নাম লেখি লিবা। তে নাম যখন লেখি লিবা, লেখার পরে আপনার যদি চাইন এই হোয়াটসঅ্যাপ আপনার জিমেইল আইডির লগে লগ ইন করতা, তা অইলে অনো লগ ইন করতা পারবা। এই যেন আপনার add Gmail ID ওখানো আইছে, অনো আপনার Gmail ID log in করতা পারবা। আর যদি আপনার চাইন জিমেইল আইডির লগে আমার লগ ইন করার দরকার নাই, তা অইলে নিচে স্কিপ করি দিবা। তে যদি জিমেইল আইডির লগে লগ ইন করতা চাইন, তা অইলে কিরকম করতে লাগে, ওটাত আপনার ক্লিক করি দিবা। ক্লিক করার পরে এই যেন আপনার মনে করইন জিমেইল আইডি ওখানো মানে ফিল করবা। তে যখন আপনার জিমেইল আইডি ওখানো ফিল করি দিবা, ফিল করার পরে আপনার নেক্সট করি দিবা। নেক্সট করার পরে আপনার ওখানো ওটিপি একটা আপনার জিমেইল আইডিত সেন্ড অইবো। তে যখন আপনার ওটিপি আই যাইবো গিয়া, আপনার ওটিপি ওখানো ফিল করি লিবা, যেমন মনে করইন আমি ফিল করি লিছি। ফিল করার পরে আপনার নেক্সটো ক্লিক করি দিবা। নেক্সটো যখন ক্লিক করি দিবা, আপনার নিচে দেখতে পাইতরা ভেরিফাই কমপ্লিট অই গেছে গিয়া। তারপরে আপনার হোয়াটসঅ্যাপ ওখানো ওপেন অই যাইবো গিয়া। আর যখন আপনার হোয়াটসঅ্যাপ ওপেন অই যাইবো গিয়া, আপনার বর্তমান অবস্থায় একটা মানে ফিউচার অ্যাড করা অইছে এই হোয়াটসঅ্যাপো। খুব ইন্টারেস্টিং অ্যাপস, আপনারা এই মানে দেখতে পাইতরা মানে অপশন ইটা ওখানো শো করের। আপনার নয়া হোয়াটসঅ্যাপ খুলার পরেও আপনারা দেখতে পাইবা এই ফিউচার ইটা ওখানো শো করবো। আপনারা যদি এই ফিউচার জানইন না, এই ফিউচার কিরকম ইউজ করতা, তা অইলে এই ভিডিওর ডিসক্রিপশনো লিংক দেওয়া থাকবো, ওখান থাকি আপনার ভিডিও দেখিয়া জানতা পারবা। আর যদি আপনার মোবাইলো এই অপশন ইটা শো করে না, তা অইলেও এই ভিডিওর ডিসক্রিপশনো 2 নম্বর ভিডিও দেখতে পাইবা, ও ভিডিও দেখিয়া আপনারা জানতা পারবা কিরকম এই মানে অপশন ইটা এনেবল করতে লাগে। তে আশা করি এই ভিডিও দেখিয়া আপনারার ভালা লাগছে। আর যদি বুঝবাইন এই ভিডিওর মধ্যে কুনু রিয়েলিটি কিছু আছে, তা অইলে আপনার এই চ্যানেলটা সাবস্ক্রাইব করি লিবা, বেল আইকন বাজাই দিলিবা, কষ্ট করিয়া একটা লাইক করি।